มื้อนี้ทุกคน เฮามาเฮ็ดลาบปลานิลสู่กินเนาะครับ สวัสดีทุกคนเด้อนะครับ อันดับแรกเฮาก็เอาเนื้อปลามาซอยเป็นชิ้นเป็นชิ้นเนาะ เวลาเฮาเอาไปลวกเนาะทุกคน มันสิสุกเร็ว มันจั่งสิบ่คาวเนาะ เฮาก็หั่นตอนส่ำนี้แหละครับ ก็แล้วแต่ความสะดวกไผมันเนาะทุกคน ว่าสิมักตอนน้อย ตอนใหญ่ ตอนส่ำใดก็แล้วแต่ทุกคนเลยนะครับ แล้วแต่ทุกคนมักเลยเนาะ แต่ในความมักของผมเนาะครับ ตอนส่ำนี้กำลังพอดีงาม พอดีแซ่บเนาะทุกคน กะซอยเนื้อเสร็จพอดีเนาะครับ เฮากะไปเบิ่งในส่วนที่เฮาต้มน้ำไว้เนาะครับ ต้มไว้ให้มันเดือดซะก่อน ก่อนมันสิเดือดเนาะครับ เฮากะมาซอยพริกไว้เนาะครับ พริกที่เฮาสิเอาไปใส่ในลาบปลา แล้วกะเอาไว้แต่งหน้าลาบปลานำเนาะ เฮากะซอยไปส่ำเฮาพอใจเลย ในส่วนพริกซอยเนาะ เฮากะสิซอยอยู่สี่หน่วยนำกันเนาะทุกคน พริกเฮา ที่เฮาสิเอาไว้ใส่ลาบปลา แล้วกะไว้แต่งหน้าลาบปลาเนาะทุกคน กะพอดีน้ำเดือดพอดีเนาะ พอน้ำมันเดือดแฮงๆ แล้วเฮากะเอาปลาลงไปเลยครับ ปลาลงไปเลย แต่ว่าต้องท่าให้น้ำมันเดือดก่อนเด้อครับ ถ้าน้ำมันบ่เดือดแล้วเฮาเอาปลาลงไปต้ม เนื้อปลามันกะสิมุ่น มันกะสิเละเนาะ ตอนเฮาเอาไปปรุงไปคน มันกะสิเละไปอีกเนาะ เพราะว่าในความต้องการของผม ลาบปลาบ่อยากให้มันเละแฮงเนาะทุกคน อยากให้มันเป็นชิ้นเป็นตอนอยู่เนาะ พอเฮาต้มได้แล้ว เฮากะสิเทน้ำออกเนาะ สิเอาน้ำไว้ในเนื้อปลาน้อยหนึ่งเนาะทุกคน บ่อยากให้มันมีน้ำหลายเนาะ แล้วกะมาเบิ่งในส่วนเครื่องปรุงของลาบปลาเฮาเนาะ กะสิมี